Teliamura thanani bising khopjaknai Chalitabari amchaio hor mwnago samung sitra tangnairok hor phnangwi rwma bai thapla chawi thangkha khungsa nok. O hor bachamano nugwi belai kheno urumuru nanglaikha amchaini lukurok. Koktwma thumnairokni bwskango hor khamjakmano twi sai khwnarkha Surojit Chaudhary mungwi khoroksa. Bo sai khwnarkha miya horni aichuk damsa taisori thamchi hai jorao dol kaisa samung sitra tangnairok swkang bariya uansukjak khaino nogo petrol luwi hor soklaio. Abo bai bo sai khwnarkha nogo tongnairokno kwthang khe kwthang sogwi khibainani nasimung baino o hor phwnangmung hai khe borok soklaikha hwnwi silchakha bo. Abo bai baksano belai nangkukmani kok wngkha bo Surojit saka, jerok hor phwnangkha borokni bisingo khoroknwi no borok sinikha, ulo police ni thani o borokni bumung rwui case rwnai hwnwi. Abo bai baksano bo teibo saka, swkango kena tonglaimani. হ্যাঁ, পিএস হচ্ছে তেলিয়ামুড়া। কালকে রাত্র 1:30টার থেকে 1:45টার সময় কয়েকজন দুষ্কৃতকারী পেট্রোল ডাইলা, সারা বাড়ি পেট্রোল ডালছে। উদ্দেশ্য আসলো আমরা জীবন্ত মারণের লাগিয়া, আগুন লাগায় সব কিছু স্বর্ণ অলংকার, টাকা পয়সা যা আসলো সব লুট করে নিব। কিন্তু আমরা টের পাইয়া লাইছি, টের পাওয়াতে তারা ঘরে ঢুকতে পারছে না। না ঢুকিয়া কিতা করছে, পেট্রোল লাগাইয়া মারা লাইছে, পেছনে দরজা দা, আমি আর মা বাইরে। উদ্দেশ্য আসলো আমরা মা পুত্র জীবন্ত মারণের লাগিয়া আর লুট করানোর লাগিয়া। কিন্তু আমরা টাকা পয়সা অলংকার অনেক টাকা ক্ষতিপূরণ হয়েছে, কিন্তু আমরা দুইজনরে চিনছি, কিন্তু আমরা পরবর্তী সময় পুলিশের কাছে আমরা স্টেটমেন্ট দেবো। নাম দিয়ে অক্ষণে, হ্যাঁ, গোপন রাখছি। কি কারণ শত্রুতামি কারণটা কি? তারা আমরার লগে এর আগেও শত্রুতামি করছে, শত্রুতামি কইরই চাইছিল মারণের বুদ্ধি, মারণের বুদ্ধি করে। তারা ভাবছে কিতা শত্রুতামিটা মানে কি কারণে? জায়গা সম্পত্তি লইয়া না এর আগে তারা উদু দিয়ে আমার একবার ছোট ভাইরেও মারছে, হ্যাঁ, মাইরা এরে আহত অবস্থা, আহত না, প্রায় মৃত্যুর থেকে আমরা বাঁচাই আনছি। এরপর থেকে তারা আমরার লগে শত্রুতামি চাইছিল, ওখানে আমরারও মাইরা লাইব। এও ভাবছে বাড়িত, আমিও বাড়িত, মাও বাড়িত, ভাবছে মাইরা লাইব। কিন্তু আমি আর মা বাড়িত আসলাম, এ বাড়িত আসলো না, হ্যাঁ, এ আগরতলা আসলো। আর আমরা টের পাইয়া, আমরা তো দেখছি ওই প্রকাশ্যে দুইজন দৌড়ে গেছে, পিছনে গেট দিয়া বাইরিয়া বাট্টা দিয়া, পিছনে একটা বাট্টা আছে, ক্যানেল দিয়া বাইরে গেছে। কিন্তু অন্য লোকরে আমরা চিনতে পারছি না, কিন্তু দুইজনে আমি প্রকাশ্যে চিনছি। বাড়ির মালিকের নাম কি? বাড়ির মালিকের নাম হইছে অজিত চৌধুরী, আর পাশে আমার একটা বাইক সুজিত চৌধুরী। সালিতাবাড়ি, মটসরা, থানা পিএস তেলিয়ামুড়া। ক্ষয়ক্ষতি কিরকম হয়েছে? ক্ষয়ক্ষতি আনুমানিক 15 হইতে 3-4 লাখ টাকার ইয়ে হয়েছে, আর ক্যাশ টাকা আসলো না, 15-20 লাখ টাকার ক্ষয়ক্ষতি। এর বিয়ার জিনিসপত্র, আমরা অনেক জিনিসপত্র, মার গয়নাগাটি আসলো সব। আপনার নাম? আমার নাম সঞ্জিত চৌধুরী, আমি অজিতের ভাই।